뭔가 이 코골이를 잠재울 수 있는 방법이 있을까요? 한 가지 방법이 있습니다. 바로 상기도 근육 강화 운동입니다. 상기도 근육이. 상기도라는 거는 우리가 호흡을 하는 길, 기강, 인두, 후두를 말합니다. 이 상기도를 감싸고 있는 근육을 강화시켜주면 코골이와 무호흡을 감소시킬 수 있습니다. 여러 가지 종류의 상기도 근육 강화 훈련이 있는데요. 제가 가장 대표적인 것을 간단하게 설명해 드리도록 하겠습니다. 먼저 혀를 볼 안에 넣으셔서 볼을 좌우로 세게 밀어줍니다. 알사탕. 이를 10초 동안 유지해 주시는 거고요. 이거 역시 10번 반복하시면 됩니다. 계란. 그 다음에는 숟가락 같은 거 이렇게 들고 혀를 내밀어서 숟가락과 내가 이제 밀기 싸움을 합니다. 10초 동안 버텨주시면 되고요. 얼얼해. 그 다음에는 일단은 힘이 쫙 들어가는데. 이거 지금 몇 팽팽해지도록. 개 해보니까 어디에 힘이 들어가야 되는지 알겠죠, 우리가? 네. 그 다음에는 입술로 숟가락 끝을 물어줍니다. 이 상태에서 각설탕이나 무게감이 있는 걸 사용해서 살짝 올려줍니다. 네, 그렇게 각설탕을 얹고 10초 동안 버텨주시면 됩니다. 역시 눈이 승부사. 몰리는데요? 아니 모든 게임이 눈이 이상해지는데 이거? 어떡하지? 이렇게. 입술도 아프다. 네. 자, 여기까지가 상기도 근기능 강화 운동의 한 세트입니다. 이걸 몇 세트나 해야 돼요? 하루에 5회씩 반복하시면 코골이나 무호흡의 발생을 줄일 수는 있습니다. 물론 완전히 없앨 수는 없으나 그래도 집에서 자가 운동법으로 충분히 감소시킬 수 있습니다. 그렇겠다, 진짜.